ও যে বান্দো অওয়ার কারণে বান্দো অইয়া পয়লা বাড়ি খাইছে গাড়িয়ে। বাড়ি খাইয়া খেজা আইয়া ছুটিছে, ছুটার পরে এ আর বুঝ পাইছে না, টানি আইছে। আর ছুটার পরে কন্ট্রোল করতে পারছে না গাড়িটারে, ওদিকে আইছে, আওয়ার পরে তো ইটা গাড়ি বান মানে না। বান মানে না। ওই যে বান্দর কারণে আপনার গিয়া আইছে, আওয়ার পরে তানোর লগে আইয়া আস্তে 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 আইয়া রুখছে, মানে কন্ট্রোল করতে পারছে না। তারপরে হলো একসাথে আইছে, গাছ থাকায়, বাজ্জার থাকায় আর কারেন্টর গুটায় তার গাড়িটা আটকাই দিছে, আটকাইতে পারছে না, গাড়ি মরে গেল, তলে উপরে মানুষ আছলা। না, কুনু মানুষর কুনু ক্ষয়ক্ষতি অইছে না। ইটা সামান্য আর কি, ইটা টুটা ফাটা অইছে যে আতো খাল বাকল গেছে, ওই যে দরাত আছলা, আবার সিটো বাড়ি খাইছে, ও তো গেঞ্জি রইছে, এগুলো তো যে বাড়ি গেছে না, এমনে কুনু বড় জখম অইছে না আপনার। ব্রেক মানে না, এই যে জাম যে নানি, বান যে নানি, বানই ইতা গাড়ি মানে না, যে টানিয়া যায় নানি, ও টার্নিংও থাকে গাড়ি বেশি অংশ। ড্রাইভার আঁকছে, বাদে বাগছে না। না, না, ড্রাইভার গেছে গি। ওই প্যাসেঞ্জার গুলি লগে গেছে গিয়া। সে তো ড্রাইভার। জি না, বান্দর কারণে প্রথম এই বাস। প্রথমবার ইনো বান্দর কারণে ইটা প্রথম অইছে। এমনি অ্যাক্সিডেন্ট হয়, গাড়ি গাড়ির লগে অ্যাক্সিডেন্ট হয়। ইলা জীবনে আপনার অ্যাক্সিডেন্ট অইছে। আর ইতা গাড়ি তো আপনার যে বান যে দেওয়া অইছে, বান্দর মাঝে ইতা গাড়ি ব্রেক মারে না। মানুষের কিছু অইছে না। এমনি মানে বাড়ি যে খাইছে বা অত দূরে বাড়ি খাইছে, ওই যে একটু আতর খাল বাকল এরা গেছে আর ইয়ে করছে। এমনি ও ইউ জবরদস্ত করে মানুষ মারার কথা, কিন্তু কিছু অইছে না। আর ধরো আসর নামাজের পরে। এই জায়গার নামটা কিতা? সালিয়া, সালিয়া পড়ছে।